สิ่งที่สำคัญที่สุดในร่างกายก็คือลมหายใจ รองมาคืออาหาร ยารักษาโรค เครื่องนุ่งห่มและที่อยู่อาศัย นั่นแหละ นั่นคือสิ่งที่สำคัญ ทุกคนบ่ได้ทุกข์ยากอิหยังพอปานใดหรอก ถ้าอันใดมันเข้าใจคำว่าพอ เข้าใจคำว่าบ้านเรือนเฮาก็มีอยู่ เรือกสวนไร่นาเฮาก็มีอยู่นี่ เฮ็ดไร่เฮ็ดนา เฮ็ดฮั้วเฮ็ดสวนก็เฮ็ดเป็นอยู่ ช่วงนี้มันทั้งเป็นช่วงที่ว่าเกิดภัยพิบัติอิหยังต่างๆ แบบคาดบ่ถึงก็แล้วกัน แนวบ่เคยเห็นก็เห็น แนวบ่เคยมีก็มี ก็เป็น นั่นแหละ ว่าแต่ผู้ใดเข้าใจว่าการใช้ชีวิตอย่างพอเพียง ใช้ชีวิตแบบกลางๆ แค่ว่าเข้าใจความหมายว่ามันบ่มีหยังมากดอก ชีวิตนี่หากินซ่ามตาย บ่ต้องไปหาอันลาภยศสรรเสริญ คำยกย่องต่างๆ มาประดับประดาชีวิตดอก หาอยู่หากินไปตามพื้นที่พื้นเพของตัวเอง แล้วก็รักษาชีวิตไว้เพื่อธรรมตั๊ว หลังความตายไปนี่ ถ้าบ่ถึงพระนิพพาน ก็ยังต้องเกิด แต่ต้องลำบากอยู่เด้ บ่ธรรมดา คือเฮาเป็นเดี๋ยวนี้ล่ะ ชีวิตหลังความตายจากชาตินั้น ก็มาเหลือชาตินี้ ก็ยังมาเป็นอยู่นี่แหละ บางคนก็พลัดไปตามอารมณ์ อารมณ์โลภไปเป็นเปรตไป อารมณ์โกรธก็ตกนรกไป อารมณ์หลงก็เป็นเดรัจฉานไป ยังพอมีศีลมีธรรมแน่ก็เกิดเป็นคน เนี่ย เกิดเป็นเทวดาไปจั่งซี้แหละ มันขึ้นอยู่กับอารมณ์ จั่งว่าเฮารักษาชีวิตไว้ เพื่อให้ได้เข้าถึงธรรม เข้าถึงความจริง ปล่อยวางสิ่งทั้งหลายทั้งปวงออกได้ ลมหายใจนั่นแหละสำคัญที่สุดในชีวิตแต่ละคน แต่ว่าคนบ่เคยคิดถึงมัน ปู้นแล่นหาแต่คำยกย่อง คำสรรเสริญ หาแต่คำยกคำย่อ ถ้าเขาย่องว่าดีจั่งซั้นจั่งซี้ก็ขวนขวายหาให้เพื่อให้เขาว่าดียิ่งๆ กว่าเก่า นะ หายศถาบรรดาศักดิ์ อยากเป็นนั่นอยากเป็นนี่นั่นแหละ ถึงว่ารักษาชีวิตไว้เพื่อให้มันถึงธรรม แต่สิเปรียบหนึ่งว่าถ้าไฟไหม้หัวอยู่นี่ กับการรู้อริยสัจสี่นี่ พุทธเจ้าเพิ่นให้พวกเฮาเทียบเอา ระหว่างไฟไหม้หัว กับการดับทุกข์ ดับด้วยการรู้อริยสัจสี่นี่ เข้าถึงความจริงได้ สิดับหยังก่อน หลายคนเข้าใจว่าต้องดับไฟอยู่หัวก่อนนี่ มันดับบ่แล้วเด้ ดับไฟอยู่หัว ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ นั่น ไฟกองเดียวก็รวมเป็นสามกองได้ ไฟราคะ ความยินดีพอใจ รูปรสกลิ่นเสียงสัมผัสอารมณ์ ถ้าบ่ได้ไปตามความยินดีพอใจ โทสะก็เกิด โมหะก็คลุมอยู่ในหั้นเอง ถ้ารู้อริยสัจสี่ ความเกิดเป็นทุกข์ แก่เป็นทุกข์ นะ เจ็บไข้ได้ป่วยเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ ตายเป็นทุกข์ สาเหตุแห่งทุกข์คือความยึด จั่งซี้ ถ้าเฮาฮู้แล้ว อ๋อ วิธีปฏิบัติเพื่อให้พ้นทุกข์ ดับทุกข์ มรรคมีองค์แปด รู้อริยสัจแล้ว เข้าใจอริยสัจแจ่มแจ้งแล้ว ก็รักษาลมหายใจตัวเองไว้ เป็นเครื่องประคองซ่ามตาย แต่ว่านี่นะ จั่งว่า ให้ทุกคนนั่นน่ะ รักษาชีวิตตัวเองไว้เพื่อธรรม คือเพิ่นเคยเปรียบไปหลายๆ นัยยะนั่นแหละ เพิ่นสละทรัพย์เพื่อรักษาอวัยวะ หมายถึงเจ็บปวดป่วย เสียเงินเสียทองออกไปเพื่อสิเฮ็ดให้มันหายป่วยนั่นแหละ หรือบางทีแขนขามันขาด มันเน่า ก็ต้องตัดถิ่มนั่นแหละ บัดนี้เพิ่นสละอวัยวะเพื่อรักษาชีวิตเด้ เอามันสิ คือพวกคนเป็นเบาหวานมันสิกินมานำแข้งนำขา นำตาแล้ว สมควรสิตัดออกก็ตัด จั่งซั้นแหล้ว อวัยวะเพื่อรักษาชีวิต บัดนี้ พึงสละชีวิตเพื่อรักษาธรรม คือความจริง ให้เข้าถึงความจริง คืออย่าโกหก อย่าหลอกลวง อย่าต้ม อย่าตั๋ว เพื่อให้มันเข้าถึงธรรมนั่นเอง ยอมรับความจริงนั่นเอง นั่นแหละ หลายโพดที่เพิ่นนำอดีตของเพิ่นเองมาเว้าให้ฟัง หรือยกตัวอย่างของภิกษุบางรูป หรืออุบาสกบางคน จั่งซั้นล่ะ ทุกคนยึดมั่นเอาเฉพาะพระรัตนตรัย อย่าไปยึดถือ อย่าไปคิดถึงสิ่งอื่นเถาะ มันบ่พาพ้นอันนั้น สิ่งศักดิ์สิทธิ์ดลบันดาลหยังบ่ได้ บ่มีผู้ใดดลบันดาล บ่มีพระเจ้า บ่มีพระอินทร์พระพรหมใดสิมาบันดาลความสุขและทุกข์ให้เฮาได้ บ่มีไผสาปแช่งให้ตกนรกได้ บ่มีไผอวยพรขึ้นสวรรค์ได้ ตัวเองทำเองล้วนๆ นั่นแหละ ขึ้นอยู่กับตนเบิด นะว่าพวกทุกคนนั่นล่ะ ฝึกหัดได้เสมอกัน บ่เลือกผู้หญิงผู้ชายดอก บาดนี้ คำว่าธรรมะคือความจริง ความจริงของความสงบก็อาศัยลมหายใจ เนี่ย ก็อาศัยการทรงฌานเจริญฌาน ทุกชนชาติ บ่เกี่ยวกับว่าศาสนาใดทั้งสิ้น ถ้ามีสติระลึกเข้ามาสู่ลมหายใจได้ ความสงบก็เริ่มเกิดล่ะ จนถึงที่สุดแห่งความสงบได้ นั่นแหละ คิดว่าตายแล้วแล้ว มันบ่แล้วเด้ เว้นไว้ตั้งแต่ว่ากิเลสตาย ตัณหาตาย ความอยากตาย อุปาทานตาย ปราศจากความยึดมั่นถือมั่น ปล่อยวางนั่นเอง มันจึงสิจบ ชีวิตหลังความตาย แต่คนทำบาปทำกรรมตามความเคยชิน หรือตายไปด้วยอารมณ์โกรธ โกรธ อารมณ์แค้น อารมณ์โมโหนี่ ชีวิตหลังความตายเจ็บปวดก็ตอนนี้เด้ ไฟนรกมันไหม้ฮ้อนคือหยังนี่เด้ พวกเฮาบ่ทันได้เศษเสี้ยวเด้ เฮาเอาอันเหล็กซี่แดงๆ เผาไฟแบบแรงกล้าที่สุด ขนาดแทงเข้าใส่หัวใจเฮาทะลุออก มันยังบ่ทันได้เศษเสี้ยวนรกเด้ บ่ทันเศษเด้อ แล้ว อย่าคิดว่าชีวิตหลังความตาย ตายแล้วมันสิแล้ว มันบ่แล้ว เพราะว่าใจมันบ่ตาย ความรู้สึกที่ยังมีความยินดี ยังมีความพอใจ ในรูป ในรส ในกลิ่น ในเสียง ในรูปลักษณะท่าทางของบุคคลที่รัก หลานก็ลักษณะท่าทางที่รักเหมือนกัน ลูกก็ลักษณะท่าทางที่รักเหมือนกัน ว่าเนี่ย ความรักระหว่างเพศ หญิงชายก็ลักษณะท่าทางก็เหมือนกัน นั่นแหละ คือความยินดีพอใจในระหว่างรูป แล้วก็รสแห่งความสัมผัส กลิ่น เสียงต่างๆ นั่นเอง ถ้าตายจากตัวนี้ได้ ขาดสิ้นราคะตัวนี้ได้ มันจั่งจบ นอกนั้นบ่จบนะ คนเฮาเวลามันโมโห ก็เพราะว่ามันบ่ได้ดังใจ บ่ได้ดังใจก็คือบ่ได้ตามอารมณ์ความรู้สึกที่พอใจในรูป ในรส ในกลิ่น ในเสียงนั่นเอง นั่นแหละ เสียงหยัง เสียงสรรเสริญและนินทาก็เอิ้นว่าเสียง แม่นบ่ รสชาติ รสหยังมันบ่แม่นแค่ว่ารสชาติอาหารเด้ จะมันเกี่ยวกับอารมณ์อีกเด้ รสขั้นหนึ่ง รสแห่งธรรมนั่นแหละ ธรรมมีสองอย่าง ธรรมดำ ธรรมขาว ความพอใจและบ่พอใจนี่ก็เอิ้นว่าธรรมเหมือนกัน นี่ รสอันนี้ นั่นแหละ จั่งว่า ถ้าผู้ใดฝึกหัดปฏิบัติไปแล้ว สามารถทำสมาธิเฮ็ดให้จิตตั้งมั่นไปแล้ว มันก็สิเห็นเองดอกว่าสิ่งทั้งหลายทั้งปวง บ่มีความมั่นคง บ่มีความถาวร มีความเคลื่อน มีความแตก มีความดับเคลื่อนไป บ่มีอิหยังแช่อยู่ได้แบบนั้น บ่ได้แช่ไว้ มีแต่เกิดกับดับเท่านั้นแหละ จั่งว่าฝึกไปเรื่อย ฝึกไปเรื่อย เกิดมาพ้อพุทธศาสนาแล้ว คำสอนพุทธเจ้าบ่ตาย ยังคงอยู่เหมือนเดิม นิพพานก็บ่ได้ตายไปกับพระพุทธเจ้า นิพพานก็บ่แม่นว่าต้องไปรอในชาติหน้า ชาตินี้เลย เดี๋ยวนี้ ขณะนี้เลย นั่นแหละ ถ้าเฮาทำจิตตั้งมั่นดีแล้ว เฮาสิเข้าใจคำสอนของพระพุทธเจ้าที่สอนพระพาหิยะ เมื่อจิตตั้งมั่นดีแล้วเนี่ย เมื่อใดที่เธอเห็น สักแต่ว่าเห็น โดยไม่คิดไม่นึกปรุงแต่งเข้ามา เพราะสิ่งที่เห็นนั้นย่อมไม่ได้แช่อยู่อย่างนั้น มีความเคลื่อนไหว มีความเปลี่ยนไป และมีความเสื่อมสลายแตกดับเป็นธรรมดา เมื่อใดที่เธอได้ยิน สิ่งที่ได้ยินก็ไม่ได้แช่ในความได้ยินอย่างนั้น ไม่ใช่เสียงอยู่อย่างนั้นนะ รูป รส กลิ่น เสียง มันไล่ไปนั่นน่ะ รูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของ เข้าสู่ความเสื่อมสลายแตกดับด้วยกันทั้งหมดทั้งสิ้น รสใดๆ แห่งการสัมผัสทั้งผิวหนังทั้งกาย หรือแม้กระทั่งรสอาหาร หรือรสใดๆ ที่บ่ได้แช่อยู่อย่างนั้น มีความเกิดความดับเป็นธรรมดา เสียงก็เหมือนกัน กลิ่นก็เหมือนกัน กระทบสัมผัสทางกายก็เหมือนกัน เฮาบ่ได้มีความรู้สึกว่าเย็นอยู่จั่งซั้นตลอด หรือร้อนอยู่จั่งซั้นตลอด หรือหนาวอยู่จั่งซั้นตลอด เฮาบ่ได้มีความรู้สึกว่าอบอุ่นอยู่ตลอด ก็บ่ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา บ่มีหยังแช่ไว้จั่งซั้น บ่มีหยังสิคงทนถาวร นั่นแหละ ถ้าเฮาจิตตั้งมั่นแล้ว เฮาสิเข้าใจเองดอก เฮาสิเห็นสิ่งทั้งหลายเคลื่อนไป แต่ใจเราไม่เคลื่อนไหวไปตามสิ่งทั้งหลายที่เปลี่ยนแปลง นั่นแหละ จึงว่าสักแต่ว่าเห็น สักแต่ว่าได้ยินได้กลิ่น กระทบสัมผัสทางกาย มันอยู่แค่นั้น จิตมันบ่คิดบ่นึก แต่ว่ามันเห็นในปัจจุบันขณะว่าสิ่งนั้น เคลื่อนไปอย่างนั้น แตกดับอย่างนั้น ทุกคนมีสิทธิ์ได้เบิดนั่นแหละเด้อ นิพพานนั่นนะ บ่แม่นของไกลโตเด้ ของอยู่ในฮูดังเฮานี่เด้ ของอยู่นำเฮาเลย รู้ลมหายใจไปเรื่อยเถอะ เมื่อรู้ลมหายใจไปเรื่อย เมื่อมันตั้งมั่น ตั้งมั่นคือความคิดของเฮาบ่คิดออก บ่คิดไปปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็นอันนั้นอันนี้ ต้องอยู่แบบนั้นแบบนี้ นั่นแหละ จิตตั้งมั่น หรือว่าจิตรวม หรือว่าทรงฌาน อารมณ์ความรู้สึกเป็นหนึ่ง จิตหนึ่ง ได้ทั้งนั้น ซื่อมันซื่อๆ แต่เฮารู้อยู่ในความรู้สึกในกายของเฮาเอง โดยเฮาจับจุดรู้เอาไว้ รู้หยัง รู้สึกโต รู้อยู่กลางหน้าผากเฮานี่แหละ ผู้ใดฝึกไปแล้วก็ดูกลางหัวก็รู้ กลางหน้าผากก็รู้ หน้าอกก็รู้ รู้สึกตัวไหม รู้ระหว่างท้องก็รู้ นั่นแหล้ว เห็นสิ่งทั้งหลายทั้งปวงคือ มันก็เห็นไปตามตา เห็นไปตามหู เห็นไปตามจมูก เห็นไปตามลิ้น เห็นไปตามกระทบทางกาย แต่จิตไม่คิดไม่นึก นั่น ความรู้สึกพอใจบ่พอใจมันเกิดบ่ได้ มันก็ดับมันตั๊ว นั่นแหละ จึงบอกว่าทางพระนิพพานหรือนิพพานอยู่ในฮูดังเฮานี่แหละ นั่นแหละ เอา พอ